มันแต่งบ่ได้ก็เอาตังไม้ก็ได้ เอาตังไม้ดินก็ได้ เฮ็ดได้บ่ อันโยมที่ขันห้าบ่ แต่งขันห้าเนาะ แต่งเรียบร้อย จะได้ไหว้พระรับศีล ไหว้พระรับศีลแล้วก็เชิญเทวดา เชิญเทวดาอย่างเดียว ในความเก่า ถวายผ้ากฐิน ถวายผ้ากฐินแล้ว อันนั้นจั่งค่อยสิเป็นหน้าที่ของสงฆ์ เฮาจั่งค่อยถวายปัจจัยไทยธรรม แล้วเฮ็ดพิธีมาถวายอนุโมทนา แล้วก็แล้ว ประชาสัมพันธ์ให้เข้าใจตามกัน Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Sādhu mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato